พี่น้องเด้อ ยังเด้อพี่น้องเอ้ย บ่อนว่าจั่งใดล่ะ คันข้อยสิเว้าว่าร่างกายข้อยบ่ไหว พี่น้องอาจสิว่าจะแม่นมันขี้คร้าน จะแม่นโน่นนี่นั่นนะ ก็แล้วแต่สิเว้าเนาะพี่น้องเนาะ ร่างกายคนเฮามันบ่คือกัน แบบว่าข้อยบ่ค่อยได้เฮ็ดงานตากแดดโดนหลายเดือนหลายปีแล้วพี่น้องเอ้ย แบบหลายเดือนเนาะ เอา แต่กี้ก็ตัดหญ้าอยู่ อยู่เฮือนหลังเก่าข้อย แต่กี้เนาะก็ตัดอยู่ แต่ก็โดนแล้ว บัดนี้เขามาตัดหญ้ามื้อนี้นี่บ่ได้ถ่ายกล้องก็มีเด้ คือบักห่า มีทางนี่ของแดง บ่แม่นมึงเป็นตาตายหรือเปล่า บักปอบมึง ข้อยบ่ได้ถ่ายก็มี เว้า แต่ข้อยก็เอาแต่สิ่งที่ข้อยถ่ายมาลงให้พี่น้องเบิ่ง ข้อยเก็บนั่นเก็บนี่ ข้อยก็บ่ได้ถ่ายก็มีเนาะ บ่แม่นเป็นตาไก่ตายหรือเปล่า ประมาณ บักปอบ บ่าย 2 หรือบ่าย 3 ข้อยก็จำบ่ได้เนาะ เอ้ย บักเปรต มึงสมองหมาเนาะ ตื่นนะมึง เฮ็ดเล่นเฮ็ดหัวไป เพราะว่ามันเซ็งเนาะ มันอยากออกกำลังกาย บ่มีสมองก็ว่าโลด ถ้าเว้าเนี่ย กูสิฮาก ไปนั่นเฮ็ดนั่นเวียกเรียบร้อยแล้ว เรียบร้อยแล้วก็เหลียวเบิ่งเนาะ พี่น้องก็ว่าตัดหญ้าเถาะ บ่าวเพชรตัดหญ้าแหน่ ก็เลยไปเห็นคอมเมนต์ล่ะ ฮะ ว่าตัดหญ้าแหน่ เพิ่นบอก สมองมึงปึกปานนั้นบ่ ต้องให้คนบอกตัดหญ้า ต้องให้บอกคนเฮ็ดเวียก บักปอบ มึงเฒ่าแล้วเด้ ประมาณชั่วโมง 2 ชั่วโมง กูอยากหัว อาบน้ำอาบท่าแล้วว่าจะกินยาพี่น้อง บ่แม่นไก่ตุยหรอบอก กลัวบ่แม่นติดติดแดๆ พร้อมอีกุยบ่มึง ตาลอยๆ เลย เออ กลัวสิเตรียมตัวตุยโลด กลัวสุอาการบ่ไหวคักเนาะ เลยคืนนี้ครับ พ้อกันมื้ออื่น เอาไปซะ ตุยซะสุ บ่ให้ฟัง ถ่ายคลิปน้องมะนาวว่างานนี่นะพี่น้องเอ้ย เป็นคือสิไข้เนี่ย เป็นเพราะว่าตากแดดโดนบ่พี่น้อง พี่น้องบางคน กูบอกเปรตหัดปานนั้นเขาก็สิเป็นตายเบิดบ้านเบิดเมืองแหละ บักเวร มึงบ่อคติกระเทอะดอก มึงตอแหลซื่อๆ บักสันดาน เฮามาเฮ็ดอีก วันนี้ก็เลยมานั่งเว้าให้มันจบคลิปนั่นเนาะ วันนี้มีคอมเมนต์หนึ่ง วันนี้สินำมาเว้าในคลิปนี้ คันบ่นำมาเว้า คันบ่มี สินำมาเว้าในคลิปนี้ คันบ่นำมาเว้า คันบ่มีแนวสิเว้ากับพี่น้อง ให้พี่น้องฟังเนาะ บอกบ่มีเวียก ข้อยกินอิหยังได้เนาะพี่น้องเนาะ ข้อยก็งงคือกันนะ บัดนี้ห้ามให้กินขนมเลย์พุ้นเด้ บัดนี้พี่น้อง บัดลูกก็กินขนมเลย์ บัดนี้สิห้ามเด้ บัดนี้ โอ้ย เด็กน้อยในโลกใบนี้ก็ เขาก็กินหมดแล้ว เขาเฮ็ดมาให้คนซื้อกินเนาะ เฮาก็บ่ได้กินคู่มื้อดอก ลาวก็บ่ได้ฮ้าย ลาวก็บอกว่า พ่อแม่เนี่ยจะแม่น พ่อเนี่ยจะแม่นไม่รู้อะไรเลย เพิ่นว่าให้ข้อย จะแม่นบ่รู้จักหยังเนาะ รู้ไหมว่ามาม่า แล้วสิให้ลูกข้อยกินหยังล่ะพี่น้อง บัดทีนี้ ข้อยก็เลยอยากมาถามพี่น้องว่า สรุปแล้วจะให้น้องมะนาวกินอะไร ท้องเขา กินขี้ อาหารกับข้าวแล้วเนาะ อันที่บอกว่า แล้วบอกว่าลูก ข้อยคิดว่าก็อาจจะเป็นเพราะว่าหนึ่งจิตใจเขาเนี่ยมีคนหลาย เห็นยาย เห็นน้าสาว เห็นน้องเมฆ เห็นพี่ลุง เห็นแม่น้อย เห็นผู้ใดมันพร้อมหน้าพร้อมตากันหลายคน แล้วผู้ใดพิมพ์หยังวะพี่น้อง พร้อมหน้าพร้อมตากันหลายคนก็เฮ็ดให้เด็กน้อยมันจิตใจมันดีใจ มันก็อยากกิน มันก็กินพี่น้อง แต่พออยู่กับพ่อกับแม่เนี่ยมันก็เป็นแบบ แล้วถ้าอยากกินเอาแต่ใจเนี่ยนะ ความเอาแต่ใจ คือยังแกงหน่อไม้ บางทีอยากกินนางก็กิน มื้อบ่อยากกินก็บ่กิน คราวนี้ บัดนี้ก็เลย จักจะอยู่กับกินขนมเลย์ก็บ่ได้ บัดนี้โซเดียมนี่แล้ว บัดทีนี้ มาม่าก็บ่ได้ ไส้กรอกก็บ่ได้ มันหยังก็บ่ได้ ไก่ก็ KFC ก็บ่ได้เด้อ ไก่ KFC ก็บ่ได้ ขนมเลย์ก็บ่ได้ อิหยังอีกแล้วบัดนี้ ไก่ทอดก็บ่ได้ ทุกสิ่งอย่างนะ ไปกับน้องมะนาวกินนี่ คือสิมีแบบข้อห้ามโลดพี่น้อง ต่อให้บ่ห้ามแบบเด็ดๆ ก็ห้ามแบบว่า กินบ่อยไม่ดี พ่อแม่ไม่รู้จักอะไรนะ ทำนองนี้นะพี่น้อง เอาเป็นว่าให้ลูกข้อยกินอิหยังแหน่เด้อพี่น้องเด้อ ให้นางกินอิหยังแหน่ ข้าวกับไข่ก็สิห้ามอีกบ่ เออ เนี่ย มันบ่อยากกินปลาป๋องก็กิน กินกับขี้โลด กูว่ามึงยากโพด ซื้อปลาป๋อง มันบ่เกี่ยว ลูกสูสิกินข้าว มันบ่เกี่ยวกับคนดอก มันเกี่ยวกับสูสองตัวบักสมองปึก กินขี้นั่นสู ก็กินนี่ล่ะ บักเปรตมึงเอ้ย สมองหมาคัก หาวค่ำนี่ล่ะ เป็นคนมาหา เอ้ย ถามหา ให้คนมาสั่งฮอดว่าอยากกินอิหยัง บักปอบมึง แดกขี้นั่น เลี้ยงไว้ ถ้าข่อยบ่ว่า เอฟซีก็บอกอยู่ เจ้าสิมัวแต่มาสนใจเขานี่ เจ้าปวดหัวตาย ข่อยสิบอกไว้เลยเอ้ย ถ้าข่อยบ่ว่าสนใจพวกมันน่ะ ข่อยได้แฮงสิปวดหัว อันนั้นให้มันเว้าไปโลดว่า อันข่อยนะ โอ๊ย ออกมานั่งเว้าเพื่อหาอันยอดวิว เพื่ออันบ่มีคนเบิ่ง อาศัยอันช่องพวกมันเอามาเว้า โอ๊ย ถ้ามึงบ่เว้าถึงกู กูสิไปเว้าถึงมึงน่ะ มันเป็นไปบ่ได้เด็ดขาด เด้อ กูสิบอกให้ ไอ้ความคิดพวกมึงน่ะ เอาความคิดสิมาบอกว่าที่มันออกมาพูด เอาคอมเมนต์ออกมาหากิน เออ เราก็มีส่วนหนึ่งที่มันมีรายลงรายได้ นู่นนี่นั่น เอ้า ถ้าไม่พูดถึงฉัน ฉันจะไม่พูดถึงพวกมึง โอเค เออ ข่อยบ่เว้าแล้วจ้า ข่อยบ่เว้าถึงเจ้าจ้า ก็ลองแม้ ลองหยุดแม้หรอก มึงคิดว่ากูสิออกมานั่งเว้าแบบบ่มีทาง คนแบบกูน่ะสัจจะมี เออ นะ กูบ่ได้ย้านดอก เอาขึ้นหลังเสือแหละ ลงหลังเสือบ่ได้ บ่ต้องคิดดอกแบบนั้น มันบ่แม่นดอก มันเป็นข้ออ้าง ถ้าลงแล้วไม่มีแดก เอาง่ายๆเลย ถ้าบ่ได้ด่าครอบครัวข่อย คือมึงก็บ่มีแดก ว่าส่ำนั้นเลยไหม อย่างน้อยอันหนึ่ง กูได้ออกมาเป็นกระบอกเสียง กูด่าครอบครัวมึง อย่างน้อยก็มีคนที่ไม่ชอบมึงก็เยอะ เข้ามารวมกลุ่มกับกู คนที่เขาสนับสนุน อ่ะ ก็ได้เงินเด้ เงินโอน พี่น้อง คือกัน คือกัน มันก็ได้เงินโอนจากเขา อ่ะ ยูทูบบ่ได้เงินตายสร้าง มึงเถื่ออย่า ผมก็บ่ได้เงินยูทูบ อ่ะ เอาออกมาด่า โอ้ย มีคนชอบ โอ้ย ถูกใจจังเลย เดี๋ยวพี่โอนให้นะ ค่าเหล้า ค่าเบียร์ ค่าเดินทางนะ ไปนู่นไปนี่ อ่ะ ก็นี่แหละก็คือหาเงินไง หาเงินในอากาศ หาเงินในออนไลน์ เนี่ยเขาเรียกว่าขอทานออนไลน์ มันก็ไม่ได้แตกต่างกันเลยจ้า เออ แล้วก็เว้าพื้น เอาพี่เลี้ยงไปด่านี่ก็คือกัน อีคนรวย อีเศรษฐีจังซั่นจังนี้ ไปเลี้ยงเหล้าเลี้ยงเบียร์ ลาวเฮ็ดด้วยใจ ลาวก็บ่ได้ไปเบียด สูโอนเงินให้กันแดก สูบ่รวยบ่ มันก็บ่ได้แตกต่างหยังกัน คนเฮานะ ยิ่งกับคนอยู่เมืองนอก เขาก็รายได้ยิ่งก็ดีกว่าคนอยู่เมืองไทยเมืองลาวเฮาอยู่แล้ว ตามลาวสิซื้อให้กิน 400-500 หรือว่า 1,000 ให้หมู่ให้พวก มาเลยติ 400-500 หรือว่า 1,000 เฮ้ย มาเลยติ ผีหลอก บ่ต้องมาเว้าดอก อันนั้น อันนี้ อันนี้ อันนั้นนะ เว้าแนวใดก็ย้อนกับตัวเองคือเก่าแหละ เพราะว่ามันก็บ่ได้แตกต่างกันหลายปานใดว่าซั่นซะ คือกัน ออกมานั่งด่าคนก็มีคนโอนเงินให้ คือกูนี่แหละ ถ้ามีคนถืกใจเขา เขาก็โอนเงินให้กู ผู้เขาอยากให้กู 400-500 ก็แล้วแต่ละเงินเพิ่น บ่ได้ว่าเงินน้อยเงินหลายพี่น้องเอ้ย ผู้ใดให้เต็มใจให้เขาก็เอาเบิด บ่เคยว่า เอ้ย เงินน้อยมันบ่ได้ว่ามึงดีดอก โอ้ย ดีเบิด ผู้ใดให้ 500 ให้ 200 ให้ 100 ให้ 50 บาทก็ดีใจ บ่ได้ออกแรงงานยังมีคนให้เงิน ไปเป็นกันรับจ้างเขามื้อละ 300 เบิดมื้อจังได้เงิน 300